ကျေရခေါမျိုးကလည်းငါအဖို့တန်ရှင်းစေပြီးပြောတော့မလားဒါဆိုရင်ကျေရခေါမျိုးကပတုစာလေပြောစားအေအုတ်တီတော့တင်းနေတယ်သူယူရလေအေဒါကြောင့်ပါဆိုရင်အုတ်တီတော့အတင်းဖြစ်ဒါကြောင့်ကျန်တဲ့နောက်ပိုင်းကမေလို့ခါရကျွှေငွေမေလို့ယူဟဲ့လားမြို့မဖြတ်ဆက်ကျေရခေါမျိုးကပြူလာအကုန်လုံးလေအုတ်တရင်ခိုးတဲ့မဟုတ်ဘူး အစောင်းလည်းလူနေလို့မြောက်လေပြူကြသွားတယ်အဲ့ဒါပူစော်လိုက်တာလေအေးဖျားကလက်ခံလိုက်တာလေဒါကြောင့်အဲ့ဒီမှာမဖြတ်စင်းတဲ့ရှင်ကြီးဟင်ကြီးဝါနော်တန်းလင်းယူကိုဘာနာတော်တိုက်မှာတင်ခဲ့လိုက်ငါအဖို့တန်ရှင်းစေဘယ်သူတို့ဆိုငါအတွေ့လို့ပြောတာလေဒါကြောင့်အာခံယူရစ်မှာကြည့်မယ် อาคันจะเวทมาเลยจริงๆจะแค่เนี่ยพอจะขายแล้วมะล่ะอาจารย์เนี่ยไอ้ว่าก็ไม่ก้องเปลี่ยวจริงล่ะจริงๆประตูอุษาเลยครับเสพพูดพูดกูจริงนะมะล่ะประตูอุษาเลยครับถ้าสิอกงลงจังสาตะอูลงจองลงจริงแหละตู้อุษาสุยจริงดิล่ะถ้าจงจังรู้อะไรก็ตุ้ยติงกีตาปอนาเลยดูล่ะสิ อุติตัวที่อ่ะยี้จิล่ะใช่ๆมีจิล่ะที่ล่ะใช่ตีในงามมายอกลาได้อยู่เป็นตัวไม่สู้ตะตะลงหนีตัวไม่รู้หรอล่ะครับโลกมาถะในงาเปียงผู้ชื่อติล่ะใช่ๆตีในงาเนี่ยตะชะในงาเปียงผู้สีมาเกยชื่อล่ะใช่ไม่ใช่หรอมะล่ะถ้าสุตะกาพ่นผู้หลูล่ะหลูเลยหลูเลย ไอ้ตะกากะรอเนซงตะละสาตะตะสาด้วยเลยนี่เต็งกะรอตะปะสาการอเสยสาการอตะนิสาด้วยรออุทิโตตินะปูโซติดาเมตะตะสาการอตะละสาเลยตะตะสาการอปะละตะละสาโมล่ะตีในงามาเลยตะกาพ้นเสร็จล่ะตะกาพ้นลุพ้นพ้นปูลุล่ะ เออแต่กรรมพ้นบ่หลุล่ะหลุเลยเอ้พยาก็ปูโซพ้นเอ้ถ้าจ้องตากะตะกะตะกรรมพ้นเออจนที่อาจารย์กูตลอดเล่นพี่ๆตัดที่อายถูกเลยเนาะตัดที่อายถูกเลยจนผู้มาสบารอนี่ละไผ่ใส่พ้นน่ะสวย อันนี้ส่งตรงยะสาก็ลงมาเผาะไปติกงส่งเส้นพื้นเลยส่วนอันนี้ส่งตรงยะสาเลยยะตะเหมี่ยวเผาะไปติกนะโมราเจ้าเนาะเออแต่ตัสสานีตัวกูตะละสาก็ติกติกาก็อสุรอมุทันโลเลยสบารอสุรอมุทันมาวินลงไปสุตะละสาอะไรตะละสาตะละสาโก เอาอุทิศตัวที่นี่เนี่ยปูโซไปตะละสาเลยเอออะไรก็พยาแต่ขี้ก็ปูโซละเลยเนาะแล้วต้องเอารูปปูโซท้าบีสุดไปติดบีกองต่อเสียจริงเจ้าหน้าที่เลยมาที่จังตีเนาะดอกตามีอังสุดละเลยเนาะรู้กูไปสีข้างบ้านเลยตู้มีหยอกจ้าเลยเสียวแต่ตู้มีจริงเลยตู้น่าตู้เสียมาตู้ลูกก็ ဒီပါမေခေအလောက်ခုနဲ့ဆယ်လောက်အိမ်မှာမွေးထားတယ်အလောက်ခုနဲ့ဆယ်လောက်လေးဒီကစီတော့ခွင့်အဲ့တော့တင်းချူခွန်စာနဲ့တာချီလေးမျိုးမှာတိုက်ပွဲဖြစ်ရောယူတရဖက်ကနဲ့လာပြတိုက်ခင်းလို့ဆိုပြီးမှမြန်မာနိုင်ငံအစိုးရကတာချီလေးနဲ့မယ်စင်တရာကိုပိတ်လိုက်နေဆက်ကိတ်လေနေဆက်ကိတ်ပိတ်လိုက်တော့ ซีวายไม่ใช่หรอลูรีไม่ใช่หรอเลยบาเนี่ยตุรุกะบาลงตะเลยสุยมีกั้วทุกข์ก็ย่อมพี่มายังคงมาไต่ขั้นอายุไว้ตลอดได้ขั้นย่อมไว้ลงแล้วปัทมะไต่ขั้นตรงไว้เลยเออเอาเมียเมียยาเลยไอ้เมียกูเนาะเอาอุทิศตัวกินเนี่ยอิงทาพี่มาอเมียอารมณ์พยายามปูโซละเลย ยังคงมาพยาอต้องปิ้วได้หรือเลยไปติชื่อได้หรือไปได้อารมณ์เลย
Jenora, any question came at the thing yard. Sae boy, you got it. A woody door deep to the sea, John and Massacre to my punya. Abo Malay. Jenona, I got only the general music, general, a man lasses in a tap prince in a day. And you're on a chasing at his side. General Saka be my queen, queen, and not. When of the thing, take her to the town. Do that the canal, Luina, Namele, Sama Luna, no? Do got that a rauti to a tea. A net, a yank happy malet. A net alone, young coma, big fish in the lape, a let. Saka papers, malet. Alma, Piaka, Lanchon Pippi. That come a young way called Lemele, young way. Don't wait, do it. Do take the long pick the long place in that. Do your job, who said it? Men, your chai, a cool old tea, and yet I don't care, you long man. May my tea touch on some machine, she did that, you know. Nay, I'm a meme. Yeah, you are, eh? She's ready to laugh. สิจ้ายอกจ้าเกกูชื่อเลยยันสาเทมาเลยมาเนี่ยเจ้ามากระทรวงชัดเอเอบอโอ้ยันสามาชื่อเลยสุดยอดแต่เนี่ยเท่ละเนาะเล่นมาเร็วยองยาตาเนี่ยตู้เย็นหนีมากะยังคงมาขยี้ละตู้อำมาเอ็มมาเท่จังจงเอ็งดีเนี่ยโกนเนี่ยเอ็งดีเนี่ยมีกูเตะเนี่ยเลย Amma, but you tell me, come to Japan. Jamaica, old people, Puzo, Talubio. Hala, Peru Puzo, address. New York, Tasu. The Lassa, Puzo, the Lassa, eh? Ah, Jamaica, I'm a tea, you know, but my last appear. I'm a knock jack, Dobby, Amma. That's my old people, cook Puzo, a simple lad. Yamla. Tu ni mau ya si cerita lah. Ni mau ya ni le. Tumang kita, hulungkan lasa ni mepion. Aku sihir boksi lasa ni. Elok tak lasa tu, tumang pion mah pusing le. Tumang pion le. Eh, tumang pion mah pusing le ini le. Ah, ya ka, elok mah pade. Tapi tu ni mau ka le. Kalau tu yau cak lasa, tak lasa. Hulung elok minsan lasa mau na. Aku sihir lasa ni. ต้องมองที่มายังคงมาพยาจงเดินหรอแต่ที่กับพยาลุนพยาสีจอบปุกกะพยาปิดติเชลุและแทงย่อยพยาสีย่อยเลยแล้วตรงพยาลุนเสียเป็นที่มาแล้วสักแค่ไหนแต่ยังจ่าเลยใช่ไหมแล้วตู้ยอกจ่าเลยวิ่งมาอ่างส่งเนื้อเส้นเนี่ยยอกต่อเลยยาทุกอย่างที่มาเลยยังคงมากุนตุมเนี่ยไต่สุดเลย นั่งอาชักขี้มีสอดและสอดเลยแต่ข้างยาตัวเลยอาเมนพระบอกละเอร์เราพาลูกเราสิแต่กาพุ่งบอลอาเมนพยายามมาที่กระเป๋ากูเยอะชินเลยเอาที่ตัวที่เนี่ยตากูเสียลูกพี่มาเลยลูกกูอยากจะวนๆแม่นี่เลยเลยไม่ใช่ที่วันนั้นเลยกุ้งปิ้งวนๆแม่นี่ยิ่งชิบเยอะแล้วเฮ้ยเราตัวยิ่งพุ่งสอดพี่มาเลยเต็มหนอ พี่อาตาอายุน้อยที่อ่ะเพื่อนผู้ที่ต่อตามมาละอ่ะคู่รอพี่อาตาเจ็ดเดือนคงอ่ะไหมผู้สอบที่มาอย่าละเลยเอออุติโตที่ผู้สอบที่มาอย่าละเออจีรุขอดต้องมิวกูไปพี่อาตาไปเลยเนาะอิสริยาเนี่ยมิวรอดอยู่เป็นเนี่ยมิวเลยเสียใจยี่ตัวนู้นละเฮ้ยเหรอจุดตามิวอย่าละรู้ไหมยูอามาป่าวลูกเดียวเลยจ้าสามเลย มิวยิบเตียนเนี่ยมิวจุดตาเนี่ยเนี่ยไปยะจานเนี่ยมิวกูทุ่ยจ้าสามะมาพบเจ้าเด้อละเอริจุดตาคู่เลยน้องอธิการพบเจ้าทาร์จูเอตาจองนะเอาอุติโตที่หาอายุจีหลังจีหลังจีเอผู้จะพูดรู้ละเอตาจะกลับไปนับสิเด็ดเช่นน้องอุ้มเฮสุระกลายเป็นป่าเช่นน้องเนี่ย
ไอ้เจ้าเราจะโนก็ยาดิจ้าไม่ติดเลยที่เจ้าคุยกันเนี่ยเป็นการสะจงตู้หูงาฮะมาพี่บุเออเราหูงาไม่พี่บุเจ้าตู้เจ้าเลยเราเลยชามเชนเนี่ยก็ติดการสะยาดิจ้าเราติดลมปีที่นี่นะมาพี่บุเนี่ยงาจวบมาสับเตรียมเลยตัวอาชงใช่ไหมผู้ใหญ่มาสับเลย กระวินทองเลยซีบีซีเลยที่เดียร์นับผู้ลิสเซเลยทุกดูมีเพื่อมามุ่งมาครุษีหลังลูกติดใจเออร์อันเนี่ยปั๊บเป็นปากกาดัลลัสฟอกเวมาตู้อเมริกาจูบุชิสกับพี่มาลูกเป็นไงลูกกระวินทองเลยโอ้โหนี่ต้องเลยนี่ลูกเพื่อแทนมาจะยอกยอกประมาณสักจังเจเนจะยอกยอกเลยทางด้านปีบาร์เลยสกับพี่ลูกเองเลย อะไรเนี่ยคลีมาจะยกช่างละจะโน้ตีส่งไปนะอีเซฟุ่นวุ่นจังเลยคนเรื่องไหนเนี่ยพี่เนี่ยคนเรื่องเนี่ยพี่มาละที่กองสิงโกจะโน้ตีนั่งเปลี่ยนหรอคลีมาก็ตกต่อไปสักอย่างเลยนี่เลยจะมาก็จงเป็นที่รักอารมณ์บ่อยที่รักตัวเบ็ดตลอดจะมาเวียนนั้นปัตมาอุสงละสานะอะไร โอ้ปาเป็นปานเนี่ยจำนวนเยอะเนาะรู้ไหมอุติโตดีเล็กโอ้นี่เสียเลยปีเท่าไรโอ้ภาษาบอกตู้เลยปีเมตามีจำนวนสัจจะได้รู้เนาะเสียรู้กูยิ่งอุตส่าห์ปีเมตเออแต่ส่วนจำนวนอเมริกามาแต่ข้ามาอุติโตดีสระมันไม่ยากเลย นาก็มาสุดต้องส่งสกให้หนึ่งพี่อากาศเลยอาลีอาปีต้องเสนอต้องปีอาเจปีเนี่ยเสอาติจ่านาก็มาพี่อากาศลุลุ่มเลยเออเราก็สองลูกยิ่งมาเทปีเลยพี่อากาศใครเนี่ยเทปีเลยสุดเลยพี่อากาศเล็กขมาเท่าจะโนยังคงมีผู้ปีปีชาวบุสองลูกยิ่งมาเทขึ้นมาเนาะชั่วโมงเดียวเลยแต่เนี่ย แต่นี่มันเนี่ยมาประมาณช่องยาเลยมีตัวทุกที่มาปีแรกเลยอะไรคาร์เรลิงกุนเซนต์ก็เลยตลาดมาครุษีรบุเลยยกตัวเราลีแล้วมาก็ซีรุมยาบุเลยคนมาป่าเป็นเวทาร์เลยมาตีหูไปดูเลยมาตีตลาดแต่กูซีจิงตีออกช่องยาสิโนคาร์เรลไปเปียมเลยแต่ยอดเลยฮะ บ้าเป็นบ้าเปลือยเลยมันรู้มันตีหูหูรู้กันพุ่งสะดุดข้ามงานแล้วมวยปูเลยแต่ปัจจุบันสร้างเวทได้เลยปวดเปียกพี่ตระซีลูไม่เอาซีลูไม่เอาอะไรนี่มันมาตัวพี่อันนั้นมาตัวพี่รอไล่ปูเลยรู้มันเนี่ยตีนี่แต่ชักไล่ชิดแล้วทำไมชิวมันเนี่ยเพียงไม่ชิวเลยตัวอินเทอร์เน็ตมาใช้ตีอกตรงยาสิ มันเนี่ยแต่ตัวแม่เลยที่ยกตรงอย่างสิเขาไม่ใช่มาชิลล่าสุดมาชิบุเลยตัวเล็กๆอุ้ยเล็กฉันรู้สิเลยที่ชอบอย่างพี่ชิลล่าเขาเลี้ยมาพี่ทารีชอบอย่างเล็กตาเป็นชิลล่ามาทุเรศลีละมาเวเลยตัวเต็มตรงอย่างฉันรู้เต็มตรงอย่างก็นะอะไรฉันรู้เลยพูดเลยเขาตาก็ตัวปังกันเอาไปเลย เจ้าหนูตู้ชอบอย่างไรเลยเวทีมาตาลัสยอดตัวตาลัสมาครุษิลูกดอกดูเรื่องมีอันนู้นทำอุปเชษเลยคลีมาบุกเจ้าพงศ์เสร็จแต่มีเนี่ยนี่อุติโตตียาเลยนาคตัวเสียมาลงไปเลยตั้งกองกิจจ์ตัวเสียลีลมาเวทีมาอะไรพี่อาลูกเนี่ยเด้อ นาก็ตัวจามสุรุอะคุติอาเนี่ยเจ๊กงกีบอกยอดได้เลยเจ้าหนอกหนอกเลยเนาะเจ้าหนูอะอาโหท่าเลยนกขาตุยเลยเจ้าหนูเป็นรูเลสเซมพีตลาดมันมีเชิงบุตรที่ได้ชมเป็นชมเป็นตัวนี้เลยตอนนี้ป้าเป็นป้าป้าเลยเฮ้ยอุตมิกะมารุอุติโตติอุตมิกะเข้ากองจี้อะไรฮะเป็นกองจี้อะไร อีตู้ปังมาลูกอะพีเอ็มซีปังมาลูกอะไรเนี่ย
Eraka, tu windy kereta. Ah, bahmale, mui ada lu bana, mui kata ah kong lu. Eraka, mana jaga tu ko ponis amjai dele, dera, apa suri le? Amerika mahade, terupang ku sini sama terupat majal le, dera. Ini windy kereta atu ni le, dera. Jota piana tu sini sama ni najar mula. Tu ini lama wujud lama, no. Lebih bersih dia, tu mian ni ni selalu dia luna. Lejo atu cium dia terma, tu pale. Atu cium dia terma le. Tunggu kat sian, ni ni selalu lupa dia luna, no. Tu lebih bersih dia, tu pale. Kira, eh, hotel mah konsa ekang, jadi asa suci cium dia, no. Kecium juga, cium juga nanti, no. Kalau cium cium. Amin. Tak cung, tak kapul le, ada? Tak cha, tak cha pangan le tu kulai, sejajar le, deh lah. Aku pangan lalu, aku pangan lalu, deh lah. Sejajar le, cuma berjumpa le cuma le, sahun pisro le. Eh, ada tak? Mian ayak punya, amin. Amin. Lah sahkar aku perput, mian tapi itu pin. Kami kesamshiu, no? Di mana kesalung tangis malu? Jom tepat ni nak, orang cempai nak, lalu lalu nak cip. Tapi jom, jemur ini, buat itu dia pelak hiji dulu, betul tak? Tapi jom, jemur ini ngajak pima, buat itu dia pusing pima, jadi kan lalu. Ada, mampu ke? Tamu surah. Kalau ku, buat itu dia pelak. Aku tido di bawah ni, jono cikak ku masih leh cuma, jono sedang bilah, tak suhi, letak kaya, jono sedang bilah, betulah. Siapa perlu rumah mati betang pula, betulah, rumah mati bukalah. Jono mewut mika milah, tinggi bermatung bilah, jono kongsi ne pula le, bukan mika di tempu. Tu kongsi ni pun bela sih, tapi, jono amu temi ka, pema tongpi mila, ingui pema tong mila juga, jono kopi le, Jono miba me kia pinta le yang goma, yo tong sih yo le. Elo, kami cek jule klima jauh sih, tu ma jauh le. Tu tua tua size sih, tua, aja. Tua size ni teh pilai ba, hara tua size pilai. ไม่ทำไหมช่วงนี้ผมเอากระยาลูกทองเลยกระยาดีไปเลยยาละสองสองเลยมึงคิวมึงมีอุ้งสีไข่เฮ้ยโอ้โหน้องก็ฮะไอ้เหี้ยน้องก็ฮะ เนาะเนาะเออเจาะอะไรเสร็จไปแล้ว
Hello. Kelima, nenek jawab na. Kelima ka tua-tua saya de. Zita tade nya de. Tata-tata sura era krian, tua saya pun de. Tingkat lulu nya de. Emma tua saya do kelima tua kami kayu de, tepat de. Piu-piu jadi de. Jono ka jono mungkin ada asuh de. Nikutai, tua saya mesui, alis saya mah tua saya melalu. Nipomnya zat macam curi kelimat le, patlu akong sa jenuh saya detayu malle, saya mah tua saya kira le, jenuh batu sule. Ara, taka uti do ti no yuyu mabu, ha? Yuyu mau uti to ti ceno ka, era kare ceno amu temi busura le, amu temi busura. Tane, kelima tu asalnya biu suyi, piya tu oh piya allah kampak mula ceno sesat le, pemasih mepiji lor le, tane pamong. Tapi ni jadi krusi terus jual makhluk. Ayuh aku lambat jangsi malay. Krusi tolong lah. Krusi tolong lah di lembah le. Tuka tak kahal le. Odi to di pipi malay agong songnya le. Alu atta songnya ya to le. Mui amya songnya ni le. Senai malena yok lapan luar esok tuan ni ada, kan? Papa tuan ni luka satu bilai. Papa tuan ni luar, asa cicak pima le. Eri ni tu ya tuan, kan? Tu ni ada pior le. Ha? Ni pior ni rumah ti ni luar cincak le, perlu ya ada le dah. Ara, way macam le, tuan mau pior le, pejam le, ngah, uti tu ti luar. Ayu yu mahu la, uti to ti luka la. Lu lu pia cungja lu ya. Eh, ada kak pia kak lu lu. Pia pia kiti lu cima pare ada. Eh, uwa ulam baca sika pamong net tete. Seni monar yoki pare dulu. Jenuku uti to ti sepeten ale. Dia selong le jenuk cika kusirone. Ada pung net sepeten ale. Ada, ada tu. Ya, kalau di kongsi kasar, tidak salah. Ada tadi kamu pipa le, isu nama le, tu macam pipa le, apa ni? Mau susun susun, saya mau makan cincin. Apa ni? Oh, ni ni macam apa? Dia cuma rumah putih tu dia, kongsi kasar le, isu macam apa ni? Apa ni? Yeah,
Yeah.
Ame, ame. Ke. Ke. Aku kata ka. Tadi kata no. Sepu tepu. Sepu tepu ne patah pima. Tadi kata yudu te kata no. Sebelum tare, tera. Sepu tepu tadi kata yudu yau chong no. Era pu chano. Pima. Solution, you don't have to be solution. Be cheap, I don't know.
ဒီ
Hallelujah. Amen. Okay. I don't. Oti toti yizila. Jesus. Sebo to yizila. Jesus. Nagatulo.